వెల్కమ్ వ్యూవర్స్, వెల్కమ్ టు ట్రీ మీడియా. నేను డాక్టర్ దీప్తి ఫ్రమ్ క్రౌన్స్ ఎస్థెటిక్ సొల్యూషన్స్. మన వద్ద ప్లాస్టిక్ సర్జరీ, కాస్మెటాలజీ, హెయిర్ ట్రాన్స్ప్లాంట్, కాస్మెటిక్ డెంటిస్ట్రీ మరియు సైకాలజీ వింగ్స్ కలవు. ప్రస్తుతం మన బ్రాంచెస్ హైదరాబాద్ మరియు విజయవాడలో ఉన్నాయి. లేదు ఉంది అని చెప్పాలండి. టాటూలు వేసుకుంటే హెయిర్ లాస్ అవుతుందా అంటే లేదు ఉంది. రెండు విషయాలు ఉన్నాయి ఇందులో. మామూలుగా టాటూస్ వేసుకున్నప్పుడు డర్మిస్ లేయర్ వరకే ఆ టాటూ ఇంక్ పోతుంది. డర్మల్ లేయర్లో ఫాలికల్స్ ఉండవు కనుక ఎటువంటి హాని ఫాలికల్స్కి అంటే ఈ రూట్స్కి జరగదు. కానీ ఒక్కొక్కసారి ఆ టాటూ ఇంక్తో పాటు వాడే నీడిల్ మరీ డీప్గా వెళ్ళినప్పుడు, డర్మిస్ లేయర్ దాటి కిందికి వెళ్ళినప్పుడు హెయిర్ ఫాలికల్స్ని ఒకవేళ డిస్టర్బ్ చేస్తే ఇన్గ్రోన్ హెయిర్ అంటే జుట్టు మొలుస్తుంది కానీ పైకి ఇలా పొడుచుకు రాకుండా లోపల పెరుగుతూ కర్ల్ అప్ అయిపోయే ఛాన్సెస్ ఉంటాయి. సో అటువంటి ఛాన్సెస్ ఉన్నాయి కానీ అచ్చంగా హెయిర్ లాస్ని కలుగజేసే అవకాశాలు టాటూ వల్ల లేవు. సో టాటూ ఇంక్ డిపాజిషన్ డర్మిస్ లేయర్ వరకే జరుగుతుంది కనుక యూ ఆర్ సేఫ్. హెయిర్ ఫాలికల్ అనేది చాలా సేఫ్ జోన్లో ఉంటుంది. అంత ఈజీగా హెయిర్ ఫాలికల్ని లాగేయలేము. హెయిర్ లాస్ అవుతుంది అంటే హెయిర్ ఫాలికల్ స్ట్రింక్ అవుతోంది అని అర్థం. అంతేకాని ఏదైనా ఒక నీడిల్ ద్వారా పొడిచినట్లయితే కొన్ని రోజులు ఇన్ఫ్లమేషన్ అంటే ఈ టాటూ ఇంక్ వేసేటప్పుడు ఆ నీడిల్ ఒకవేళ తాకిందే రూట్స్కి అనుకుంటే కాస్త ఇన్ఫ్లమేషన్, ఆ చుట్టూ ఫాలిక్యులైటిస్ ఇన్ఫ్లమేషన్ అయ్యే ఛాన్సెస్ ఉన్నాయి. కాస్త అక్కడ పస్ వచ్చేసి ఆ పస్ వెళ్ళిపోయినాక నార్మలైజ్ అయ్యే ఛాన్సెసే ఉన్నాయి. కానీ అచ్చంగా ప్రాక్టికల్గా చెప్పుకోవాలంటే హెయిర్ లాస్ అనేది ఉండదు. అలాగే ఈ టాటూకి హెయిర్కి లింక్ ఏంటి అని అనుకునే వాళ్ళకి ఇంకొకటి, బాగా హెయిర్ లాస్ అయిపోయిన వాళ్ళకి కూడా తలపైన టాటూస్ వేస్తూ ఉంటారు. దీన్నే మైక్రో పిగ్మెంటేషన్ అంటూ ఉంటారు. హెయిర్ కలర్డ్ ఇంక్ని టాటూయింగ్ చేస్తారు స్కాల్ప్ పైన చిన్న చిన్న హెయిర్ లాగా. సో మనకు ఈ ఏరియాలో హెయిర్ లేదు, స్కాల్ప్ మొత్తం ఉంది. కమోఫ్లాజ్ చేయడానికి లేదా ఇక్కడ ముందు కొంచెం గ్యాప్స్ వచ్చినాయి, హెయిర్ ఉన్నట్టుగా మనం మాస్క్ చేస్తూ ఒక కమోఫ్లాజ్ చేస్తూ హెయిర్ ఉన్న ఫీల్ని ఇవ్వడానికి కోసము మైక్రో పిగ్మెంటేషన్ అనే ఒక టాటూయింగ్ ప్రొసీజర్ చేస్తూ ఉంటారు. సో టాటూ యాజ్ సచ్ డజంట్ కాజ్ ఎనీ హెయిర్ లాస్ అండి.